หนึ่ง สอง สอง สาม สาม เขาก็เปิดบอก นี่เฮาสิเอาเงินใส่กล่องน้องบี้นี่แหละ 3,100 บาท แล้วก็สิ มันก็เอาขนมยัดเข้ามันก็เด้อ ลงปักปัก บ่ มันมีอยู่หั่นแหละ โอ้ ล่มได้ ให้ล่มเลย ใบเตยมาแล้ว ใบเตยมาแล้ว ล่มได้ ให้ล่มได้ ล่มได้ ล่มได้ เข้าฮ่ม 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 ใส่แล้วกินนะ โบถามหาแล้วกิน แล้ว มีหยังอันนี้นะ เออ กล่องไอ้บี้บ้านนี่เด้ บ่เมือบ่ เอาจะมาคืนเพิ่น สอง สาม สาม เขาก็เปิดบอก สบายดีเด้อพี่น้องเด้อ สบายดีตอนบรรยากาศฝนลินเนาะ ฝนลินๆ มื้อนี้ก็ได้ บอลลี่กำลังออกมาแต่เฮือนพี่น้องเอ้ยเนาะ กำลังออกมาแต่บ้าน ก็ออกมาสิสายๆ ค่ำๆ ในหน่อยหนึ่งมื้อนี้ก็กำลังสิไปแวะหาน้องใบเตยก่อนเนาะพี่น้องเนาะ อันน่ะ เพราะว่าออกมาสวย เพราะว่าเมื่อคืนนี้ทั้งอ้ายเตียงแล้วก็หมู่คู่เพิ่นนั่งหลิ้นนำเดิกเติบเนาะ จนฮอดตี 1 ตี 2 พุ้นบ่ เพิ่นเมือนั่งหลิ้นนำกัน แล้วก็เมือเดิกแน่ เพราะว่าบ่ได้กะเกียมกัน พอดีทางเอื้อยเพิ่นให้ซื้อเค้กเมือไปเป่าให้ แล้วก็เลยพากันเตรียมตัวหยังบ่ทัน ก็ตอนค่ำๆ แน่เนาะ ก็เลยเมือฮอดก็ตอน 4 ทุ่มบ่ 10 โมงแหละ เมื่อคืนนี่ก็เลยพากันนั่งหลิ้นจนฮอดตี 1 ตี 2 ตอนกลางคืนพุ้นนะพี่น้อง บ่าย 2 โมงกลางคืน มีบ่าวเชียง บ่าวน้องเมฆ น้องนิว แล้วก็มีบ่าวเตียง บ่าวลี่ แค่นั้นแหละ มีป้าๆ เพิ่นเล็กน้อยมานั่งหลิ้นนำกันเนาะพี่น้องเนาะ ก็เลยตื่นสวยแน่นอน เดิกแน่จักหน่อย แล้วก็บ่าวลี่ได้รับข่าวดีจากผู้ใหญ่ใจดีท่านหนึ่ง เพิ่นอยู่ทางฝั่งไทยเนาะพี่น้องเนาะ เพิ่นฝากเงินมาให้บ่าวลี่ 3,100 บาท ให้บ่าวลี่มาซื้อโทรศัพท์ให้น้องใบเตยว่าซั่นเนาะ แต่ว่าบ่าวลี่ยังบ่ทันได้ซื้อโทรศัพท์ดอก เพราะว่าจักสิว่าแนวใด เพิ่นให้ซื้อโตธรรมดา โตโทรศัพท์ที่บ่าวลี่เคยใช้นี่ประมาณเนี้ย ไปให้น้องเพิ่น แต่ว่าบัดนี้แหละ เฮาก็ถามน้องเพิ่นหลายรอบหลายเล่าแหละ เพิ่นก็ว่า อันน่ะ เพิ่นอยากได้ไอโฟนโต ไอโฟน 13 โตธรรมดานะ โตน้อยๆ นะ บ่ได้ว่าอยากได้โตแบบว่าไอโฟน 17 โปรแม็กซ์อีหยังหรอกบ่ เพิ่นว่าอยากได้ไอโฟนโต 13 พ่อเฮากำลังเก็บเงินซื้อให้อยู่ว่าซั่น เฮาอยากได้ไปเฮียนหั้นนะ เพิ่นว่าแนวนั้น แล้วก็มื้อก่อนนั้นเห็นทางน้องบี้ น้องบี้เพิ่นไปมอบเงินให้ละ 3,000 เพิ่นก็เก็บเงินไว้ซื้อโทรศัพท์หั้นแหละ เออ แล้วก็อยากใช้หนี้แน่ เดี๋ยวบ่าวลี่ก็ ตอนแรกว่าสิซื้อโทรศัพท์มา แต่ว่าย่านความหมายว่าเพิ่นสิเก็บเงินไว้ซื้อโทรศัพท์ไอโฟนอยู่หั้นนะ เพราะบ่าวลี่ถามบ่าวยาว บ่าวยาวบอกว่าไอโฟนน่ะมันประมาณ 11,000 ประมาณนี่แหละ ประมาณ 11,000 นะ อีไปราวๆ นี่แหละ หรือว่า 10,000 กับ 500 บาท คร่าวๆ ประมาณนี้ 7 ล้านหน่อยๆ แต่บ่าวยาวถามมือสองนะ น้องเพิ่นก็อยากได้มือสองแหละ บ่ได้ว่าอยากได้มือหนึ่ง แต่ว่าอยากได้ไอโฟนไปเฮียน เพิ่นเคยถนัดไอโฟน เคยใช้ไอโฟนหั้นนะ เพิ่นอยากได้ไปเฮียน เพราะว่าสิเปิดเทอมแล้วว่าซั่นนะ แต่ว่าเฮาก็ยังสิเก็บเงินตัวนี้ไว้ก่อน เดี๋ยวสิไปแจ้งข่าวดีเพิ่น สิไปเซอร์ไพรส์เพิ่นนั่นแหละ แล้วก็สิถามเพิ่นว่าสิให้เฮ็ดแนวใด สิจั่งใดหั้นนะ ไปถามกัน ถ้าว่าน้องเพิ่นว่ายังบ่ทันซื้อตัวนี้ก็แม่นสิเก็บไว้ซื้อไอโฟน ถ้าว่าเงินนำบ่าวลี่กับเงินน้องเพิ่นมีอยู่ 3,000 ก็มี 6,000 แล้วตอนนี้ ก็ยังเหลืออีกขาดอยู่ประมาณ 3-4 พัน ก็แม่นพอนะ เพิ่นอยากได้โตนั้นว่าซั่น อ่ะ เดี๋ยวไปเซอร์ไพรส์เพิ่นนำกัน สิใส่ซะดิ ใส่กล่องน้องบี้เอาให้นี่บ่ หรือแนวใดเนาะ เบิ่งก่อน เดี๋ยวจั่งไปเซอร์ไพรส์นำกัน บี้มาแล้วบ่ หรือจั่งใด ไป เดี๋ยวไปเจอกันพี่น้อง นี่เฮาสิเอาเงินใส่กล่องน้องบี้นี่แหละ 3,100 บาท แล้วก็สิ มันก็เอาขนมยัดเข้ามันก็ได้ เฮ็ดได้ก็แป๊บนึง เตรียมแผนกันหน่อยนึงก่อนพี่น้องเอ้ย ปล่อยให้น้องเพิ่นงงๆ หน่อยนึงหั้นนะ เฮ็ดได้ก็ โอเค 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 เดี๋ยวสิพันเท่านี้กัน ประมาณนี้ ปุ๊บ นี่ บ่จักเลยนี่ เค กล่องน้องบี้ ไปพี่น้องไป เจอกัน เจอกัน ฝนกะรินเอาแท้ว่ะ มา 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 ออกมาคนเดียว บ่าวลีก็แต่ว่านัดทีมงานอยู่ บ่าวยาว บ่าวหยังก็สิมาอยู่ติเนาะ มาหาน้องเพิ่นนี่แหละ เดี๋ยวเจอกันพี่น้อง ไป ไป ไปพี่น้องมา ฝนกะริน ฝนกะริน ฝนรินริน กล่องบี้วานนี่เด้ เปิดจะบอก ฮะ ใช่ ไปใช้บ่ได้น้องๆ ฮะ เปิดคลิปแล้วนี่ เออ โดย ฝนริน เออ ใครอยู่ฮะ ใครอยู่ ใบเตย ใบเตย สบายอยู่ครับ เปิด เปิดก่อน เออ จะไพ่ใบเตย เตยบ่อยู่ ฮะ บ่อยู่บ่ เฮ็ดได้บัดนี้ ไม่ยาวก็ได้ เบิ่ง อยู่ไหน อยู่ลุ่มพุ้น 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 ปัก ปัก โอ้ เอานี่มาคักนี่ เปียกไปแล้วนี่ ฝนรินแท้นี่ เอา อันนั้นเจ้ายังบ่มาบ่ฮะ อันนั้น อันลูกชายข่อยยังบ่มาบ่ เอาเลย เอาบ่ได้ส่งหากันบ่ เอาเลย มาดี อย่าบอกนะ ให้กันอีกบ่ หรือจะไดเฮ้ย เฮ้ย ได้แล้วบอกข่อยอยู่ เออ ยังสิมาอยู่บ่ หรือว่าแนวใด เอาเลย ใบเตยได้ใช่น้อง ใบเตย อัน ไปหาแม่ ไปหานา ไปหาแม่ เออ บ่มีจ้ะ เออ เออ ยิ้มกันเลย เออ เกี่ยวหยังกันวะเราอะ เออ บ่ได้เลย เอ้ย ว่าไปซั่นแหละ เคยแก เออ พอดีแล้ว ใบเตยบ่อยู่แม่นบ่ เออ พอดีแล้ว เฮาก็ฮู้กันได้สามคน เฮาได้ก็ได้ ป้องคนนอกคนว่านี่ เออ มีเซอร์ไพรส์ใบเตยนิดนึง เซอร์ไพรส์ใบเตยนิดนึง อยู่ในหั่นแหละ โอ้ย บ่ฮู้ติ บ่ได้อยู่แม่นบ่ ก็ดีแล้ว บ่อยู่ก็ดีแล้ว เฮ็ดได้ กล้องอันเก่าเนาะ ยังไง เปิดไป บ่ มันมีอยู่หั่นแหละ เออ เฮาสิเฮ็ดได้บัดนี้ นี่ใช้อันใหม่บ่เฮ้ย มันบ่คือบ่กล้องเก่านี่เนาะ เฮ็ดได้มันจังตื่นเต้นแน่ จังเพิ่นจังดีใจแน่ เฮ็ดแบบว่าให้มันแบบแปลกๆนี่หั้นนะ กันสิว่าก็ได้ อันนี้กล้องเก่าอันนี้ บ่เกี่ยวนะ ถือว่าให้ไอ้บี้เนี่ยสิบอก ไอ้บี้ฝากมาคืนสิบอก บ่ก็บ่คืออีกอันนี้ บ่ได้อีกกล้องเก่า ก็ได้ก็เนาะ คิดดูฮะ ให้โบ ให้โบบ่ บอกว่ามีอ้ายเพิ่นฝาก จักมาแต่ไสเพิ่นฝากมาให้สินะ จักคนทางใดฝากกล้องมาให้ ฝากของมาให้ แต่ว่าบ่แม่นกล้องนี้ เฮาก็เอาไว้อีกอันนึงบ่ ก็สิ มันสิคือบ่ ให้เจ้าบ่ เอาของมันก็ได้ว่า เออ ให้คือแบบว่ามีคนฝากมาให้เจ้าสินะ ให้เจ้าเว้า ให้เจ้าถือให้น้องใบเตยสินะ ใบเตยแกะให้เบิ่งแน่บ่ ก็นั่นก็ได้ ไปเตยได้ซะ มาเห็นบ่ เอามานั่งขึ้น มานั่งก่อน มานั่งก่อน มานั่งนำกันก่อน เอาเข้าห้องน้ำก่อน โอ้ย นี่หน่อยเนาะ เออ ข่อยยังไม่รู้เลย ฮะ ใช้เบิ่งกว่า โอ้ย เบิ่งจักบ่ได้วะ เบิ่งไปเป็นนั่นน่ะ แผนซ้อนแผน หากันมากันมาจากกันเนาะ หากันมาฮอดเดี๋ยวนี้แหละ แวะซื้อกาแฟแล้วก็มานี่นะ ก็จะได้ ก็สิมาตอนเช้าครับ ก็หาลูกชายเจ้าก็อยู่ไกลอยู่ ก็เลยเรืออยู่ไว้ เออ ใจเย็น มันมาแล้วบ่ ก็สิไป สักมื้อสิไปเบิ่งเคสนั่นเนาะ ฝนรินอยู่จักแนวใดนี่น่ะ ทางเขาบันไดเปื้อนเด้ เออ คือควรอันบ้านเรา อันนั้นแหละ มันสิเป็นแต่เข้าบ่ ฝนรินนี่แบบนี้ คืออันว่าตกดินเปื้อน เออ ฝนริน ฝนพายุเข้าอีกหลายมื้ออยู่เด้ เขาเจ้าว่า ย่อยแฉะๆเด้อพี่น้องเนาะ หลายมื้อบ่นี่ เขาเจ้าว่าหลายมื้ออยู่เด้ รอบนี้นี่ ถ้ากันเลิกจักโมงคืน ตี 2 บ่เตียงเมือก็ 10 โมง 11 โมงแล้ววะ เพื่อฮอด มันก็ 10 โมงบ่ 10 โมงแล้วเมือ ประมาณ 10 โมงนี่แหละ เออ มันก็ เห็นอยู่ เห็นอยู่ ได้หลังทั้งขี่ทั้งเมืออยู่ เพื่อนั่งหลิ้นนั่งหยังมันก็เฮิงนี่คือว่าหั่นแหละ บ่มีไผเนาะ ก็บ่ได้มีไผ มีแต่เฒ่านิว มีแต่นิวกับอัน น้องเมฆ น้องเมฆแค่นั้นแหละ พากัน นอกบ้านเนาะ แม่น น้องบี้ก็บ่ได้ไป บี้ก็มันค่ำว่ะ มันดึกเลย แล้วมันคลาดเคลื่อนนิดนึง พี่น้องเอ้ย เกิดพอดีว่า กะทันหันเด้ บ่ ข้อยเองก็บ่ได้ตั้งใจว่าสิได้เฮ็ดหยังหั้นนะ คลาดเคลื่อนนิดนึง ถ้าแบบว่านัดกันไว้นิดๆหน่อยๆ ก็ชวนน้องๆ คนเข้าไปบ้านกัน ได้อยู่ ได้อยู่ กลางเว็นเนาะผม ปีหน้าฟ้าใหม่จั่งว่ากัน คันว่าได้เฮ็ดนะ ปีหน้าบ่มีดอกมัน แล้วว่าข่อยสิเซอร์ไพรส์เลี้ยงมื้อนี้ ว่าดอก เห็นหน้ากัน ได้แต่ปีนี้แหละ นี่ พี่น้องเอ้ยเนาะ เอาเสื้อให้ลูกชาย อ่ะ ก็ใส่วานนี่เด้ เห็นว่าก็ใส่เปลี่ยนกันนี่ เสื้อลูกชาย ลูกชายบี้นี่ แล้วซื้อข่อยตัวหนึ่งวานนี่ มันซื้อให้ ใส่ไว้แล้ว แล้วมันเก่าดิ โอ้ย หาข้ออ้าง ใส่มาโลด บ่ ข่อยเลือกเองกับมือ ไว้ใส่ ใส่ไว้ออกงานออกหยังสิบ่ นั่นแหละ เออ บี้ หลังจากนั้นแล้วบี้ออกเมือดนบ่ เมือแล้วก็ปล่อยนะ เออ แต่ว่าเพิ่นสิไปนาซาย เอ้ยโบนะ เพิ่นสิไปนาซาย เพิ่นไปส่งข้าวให้ลุงนี่แหละ ก็แม่นอยู่ ส่งหาว่าน้องบ่ได้มาบ่ เฮา ลุงเฮาบ่มีแนวกินเพิ่นว่า ก็เลยว่าสิแล่น บวกกับมันเลิกแน่แหละ ไผก็ยังอื่นๆอยู่ มาไปส่งข้าวให้ลุงเพิ่นว่า กินข้าวแล้วบ่น้อง ยัง แต่เช้านี่ได้ บ่กินแล้วแต่เช้า มากิน ฮะ ยังนะ เอาอดบ่ไหวเลย เอากินโทษนะ มา มา ไอ้ยาวบ่ซื้อนี่ ยาวยาว ใจเด้อยาวเด้อ ร่ำรวยร่ำรวย ไปเตยไปใส่ตัวหูไปใส่เนาะ แถม เท่าไหร่ซื้อมาน่ะ 50 อ่ะ ข่อยเลี้ยงก็แล้วกัน บ่ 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 ฮะ บ่นะโอ้ย ไปซื้อมากินเองข่อยนี่นะ ใจ ขอบใจ แต่ว่าพริกไทยคือเก่า เออ แม่น บ่มักแต่พริกไทยนี่แหละ เออ เผ็ดๆ แซ่บบ่ ยัง เอ้ย เราก็ทันมุกอยู่เด้ เราก็ทันมุกอยู่ เออ ยัง ไม่อยากเผ็ดหน่อยหนึ่งละ มันอันนี้ อัน พริกไทย พริกไทยเนี่ย เนาะ เฮ้ย เราบ่อยู่ อ้ายเราบ่อยู่ดอก ไปเวียกนึงเนาะ พี่น้องเอ้ย คือว่าเป็นจั่งใด อ้ายก็บ่ได้โทรถาม เห็นแต่ในคลิปว่า คือว่ากลุ้มใจคิดหนักอยู่ เอาพัดชัยบ่ แม่น แม่เฮาพุ้นแชทหาเอื้อย เฮาก็บ่ได้แชทหาซ้ำ พอฮู้คร่าวๆอยู่ว่าอ้ายก็ยังบ่ได้โทรหาน้องอยู่เลยว่าเป็นจั่งใด โทรแม่ ไปนี่บ่ ยุ่งไปจักติ ไปทุ่งหวานครับ ย้ายใส่ย้าย ส่งเอา ส่งเอา ผมคนเสียงฮะ ส่งมาเนาะ เดี๋ยวมานั่งลมกับน้องเพิ่นถ่าพี่น้องเอ้ย เดี๋ยวจัง เจ้าสิมีแนวเคลียร์อยู่แล้วกับบ่ดี ฮะ เรื่องอายุเจ้าน่ะ เคลียร์ยังไง 31 หรือ 30 อยู่ ผู้น้องว่า 31 ผู้ให้ 30 อยู่ ไปเมื่อย 30 มาแล้วมันจังหนุ่ม โอ้ ไปคือกันแล้วเนาะ จังหนุ่มเนี่ย เดี๋ยวลมกันถ่า เดี๋ยวน้องใบเตยมา เจ้าหึงไปจักบ่ เป็นได้ได้เนาะ จัก อันนี้คิดว่า คิดนะ เป็นได้ได้ ได้กวดได้หยังแล้วบ่ มาบ่ จักสิได้มามื้อใด ขอบคุณ ขอบคุณนะนะ ขอบคุณน้องทรายสำหรับเสื้อสวยๆ คักคนได้ไป เห็นไหมฮะ เอ้า บ่ช่องบ่ โอ้ ช่างว่าแท้ เออ มัน ตอนนั้นมันลืมถ่ายนะเท้า เออ เดี๋ยวหาโพสต์นำกันครับ ขอโทษ ขอโทษ คิดอยู่ คิดอยู่ โพสต์คนละเทื่อบ่ได้บ่ โพสต์คนละเทื่อบ่ได้บ่ มันเป็นแบบหนึ่งเนาะ โอ้เนาะ หยอก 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 หาก็ค่อยใช้เสื้อตัวนี้มาเด้ ข่อยก็โพสต์ตัวนี้ลงเลยฮะ หยอก โอเค หมู่บ่น้อยใจดีเนี่ย ข่อยเบิ่งแล้ว มีแต่น้อยใจ เออ งาม คนมันใหญ่เนาะ ใหญ่ชื่อได้ข่อย คนมันใหญ่ตั้งเป็นแน่เลย ใหญ่แต่กระโตได้ข่อย คือกัน ข่อยคือกัน คือกัน แบบเดียวกัน บางคนเบิ่งบ่ออกหรอก แต่เฮาแอบอยู่ แอบคิดอยู่บางเรื่อง บางเรื่องหั้นนะ แม่น เพราะว่าลูกชายเจ้านี่ น้องนิวมาอยู่บ่มื้อนี้ เพิ่นไปไชโปน บ่เห็น เพิ่นไปไชโปนเหรอ น้องโบ เคยมีไผเซอร์ไพรส์หยังเจ้าแบบว่า เจ้าจดจำไปตลอด ยังบ่ลืมเท่าซุมื้อนี่ แต่น้อยจนใหญ่มานี่ บ่เคย เว้าอีหลีอันนี้ คันมีก็มีแต่หมู่ แต่หมู่แบบก็เคยเฮ็ดให้ เกี่ยวกับวันเกิดนี่แหละเนาะ แม่น เพิ่นเฮ็ดหยังให้ ก็ซื้อเค้กให้นะ โอ้ ตัดผมอยู่ได้เถิก ไม่ใช่อีก ลูกชาย อวดแต่ลูกชายนี่ กำลังถามนี่อยู่กะ อันนี้ว่าลูกชาย ตัดผมแล้ว ตัดผมแล้ว เห็นอะไร เป็นไร แฟนน้องใบเตย เอาใบเตยมาก่อน ยังอวดใบเตย เอ้า เออ กันว่าชิโร่อะไรก็ได้ เห็นไหม ว่าเจ้าโมนี่อยากจีบน้อยน้องอีกจ้ะ ว้าวเด้บี้ ลูกไผ่ข่อยได้นี่นะ บ่ได้เด้บี้ โอ้ หัวนี่ยุมข่อยวะ จะให้บ่ล่ะ หัวสิยุมบ่ได้ อ๋อ โถ่ โอ้ย อ่ะ เจ้าเว้าหยังอะน่ะ เจ้าเว้าหยัง ข่อยว่า โอ้ย ลูกไผ่ อันว่าลูกไผ่เจ้านี่นะ ผู้นี้ว่า อันย่าเฮาไปตลาดเช้านี่น้ำยังบ่ได้อาบเพิ่นว่า ซื้อรถวาน ก็ยังมีแย่แล้วว่ะ หายว่ะบ่ เออ เป็นฟืนเป็นไฟบ่ เหม็นก็ย่าหอมอยู่หรอ ว้าโธ่ อันนี้ไม่ได้ดิ มากินก่อน เอาหลานเจ้าอยู่ไส หลานหน่อย ไอ้ ใน บ่าวยาว เจ้า เคยมีไผเซอร์ไพรส์หยังเจ้าแบบว่า เจ้าแบบบ่จดจำมันไป ยังบ่ลืมเท่าซุมื้อนี่ นึกได้อยู่บ่ มีอยู่บ่ ไผเซอร์ไพรส์หยัง เซอร์ไพรส์ใหญ่ๆบ่ ใหญ่ๆนี่แบบว่าแบบเจ้าจด น้อยหรือใหญ่ก็แล้วแต่ละที่เจ้าจดจำนะ ใหญ่ใหญ่ๆนี่บอกกะ ว่าตรงๆเนาะ ใหญ่ๆกันนี่ ใหญ่ๆก็มีแต่เจ้าน่ะ คิดว่าล่าสุดนี่แหละ อ๋อ หรือว่าจับก็เป็นหมู่บ่ หรือว่าไง บ่แล้วแต่ แนวใดก็ได้ ไผก็ได้นะ บ่ได้เกี่ยวกัน เพราะเรื่องเซอร์ไพรส์เจ้าหั่นนะ ใหญ่ๆนี่ก็ ในชีวิตก็มีแต่เจ้าที่นี่แหละ โทรศัพท์นะ เออ แล้วก็กับตอนแม่แก้วเพิ่นมาหั่น แต่ว่าเพิ่นบ่แม่นว่าเซอร์ไพรส์นะ เพิ่นบอก เพิ่นบอกเลย เพิ่นบอก บ่ มันก็เซอร์ไพรส์อยู่ เพิ่นเฮ็ดหยังให้ ตอนเรามาปีนั้นน่ะ เราเคยซื้ออัน คำบาทหนึ่ง ซื้อคำให้ บาทเท่าใดตอนนั้น ตอนนั้นมันบ่ได้นักปานนี้ ตอนนั้นอยู่ 1,000 1,000 ดอล 1,000 ดอล เออ ประมาณ 20 ปลายล้านเนาะ 20 ล้านหน่อยๆ แล้วก็จดจำ แล้วก็มีบ่เตียง เรามักมาเซอร์ไพรส์วันเกิดข่อย เป็นเค้กเป็นหยังตอนนั้น มีแค่นี้แหละ มีแต่หมู่นี่แหละ ช่วงเฮ็ด YouTube นะเนาะ คันสิเว้ากันเนาะ แม่น แล้วก็ เพราะว่าไล่เบิ่งก็บ่เห็นไผนะ เซอร์ไพรส์ก็มีแค่นี้ในชีวิตข่อย เมียบ่ได้เซอร์ไพรส์หยังบ่ เออ เมียก็รู้สึกว่าเอาเค้กมาให้ข่อยเป่าเซอร์ไพรส์เทื่อหนึ่งเทื่อเดียว ก้อนน้อยกว่านี้อีก มันมีหยัง มีแต่เค้กซื่อ มันมีหยังก็ดีเด้ ก็บ่เป็นหยัง ก็มีหั้นนะ ลาวก็บ่มีเนาะ แม่น ก็เข้าใจ แต่ว่าหมู่ก็เห็นบ่เตียง เห็นบ่เตียงเซอร์ไพรส์ตอน ลาวเซอร์ไพรส์หยัง เค้ก อ๋อ ตอนไปแข่งไทยะตอนนั้น ไทยะพอดี เพื่อนก็ แต่ว่าด้วยที่ว่ามีแบบหมู่อันเซอร์ไพรส์แบบเงินผู้ใหญ่ให้เนี่ย ประจับประแจกก็มีอยู่ ก็มีอยู่อันนั้นเนาะ ธรรมดา ธรรมดา แต่ว่าจู่ๆมาเซอร์ไพรส์ด้วยเงินตัวเองนี่ก็ยังบ่ค่อยมีปานใด โอเค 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 อยากถืกเซอร์ไพรส์อยู่บ่เจ้ากัน เออเนาะ เซอร์ไพรส์ ข่อยเซอร์ไพรส์ไปเรื่อยๆ บางอย่างนี่เซอร์ไพรส์โทรศัพท์ละเด้ การนั่นแหละ กันรางวัลใหญ่แล้วนะ รางวัลใหญ่ มันสำหรับข่อยนะ มันมีประมาณนี้นะ ก็ยังบ่ได้เคยรับแบบ ยกตัวอย่างแบบ มีรางวัลใหญ่ๆ อย่างใหญ่สุดแบบคือหลักแสน หรือว่าอย่าง ใหญ่สุด ส่ำใดจังหวะใหญ่คือลือไทย รถ เออ รถกระบะอหย่างสิบ่ว่าดอกเฮ้ย รถจักรบ่ เออ 17 Pro Max เกือบสิยังเคยเลย เนี่ยเจ้า เจ้าถามนี่เจ้าสิ เดี๋ยวฉันก็ 17 โปรแม็กซ์ก็ ว้าว ฝันหวานเถาะ เออ 7 โปรแม็กซ์มันจะใช้เถาะ ยังนะ บ่มี บ่มี เออ ข้อยถามแล้วโทรศัพท์น้องใบเตยเมื่อคืนนี่ เท่าไหร่ แต่ว่ามัน 13 โปรนะ 7 ล้าน 1 แสน กับที่ต่อกิจตัวกี้เพิ่นได้อยู่ 7 ล้านเลย 13 โปรแม็กซ์ โปรชื่อบ่หรือโปรแม็กซ์ โปร มันมีหลาย มันมีสาม มีรูปอยู่นี่ มาให้เบิ่งดู จักข้อยก็เบิ่งโทรศัพท์บ่เป็น ต้องใบเตย เอ้ย ต้องหมอโบ จักโบอะไรจัก มันมีไอโฟน สมมุติว่าไอโฟน 13 แม่นบ่ล่ะ แล้วก็ 13 โปร แม่น แล้วก็ 13 โปรแม็กซ์ ตามข้อยฮู้คร่าวๆนะ ประมาณนั้น ให้น้องเพิ่นเบิ่งดู อันนี้เหมือน 12 บ่ 13 เออ 13 โปรแม็กซ์ โปรแม็กซ์ข้างในเบิ่ง ให้อ้ายเบิ่ง มันมีคลิปมันอยู่ คลิป โอ้ย งามอยู่เด้เนาะ เบิดเท่านี้แล้วนี่ เท่าไหร่นี่ 7 ล้าน 1 แสนกับหมื่นน้อยๆเนาะ 7 ล้าน 1 แสน หมื่นอ่อนๆนะ เฮาก็เอา 7 ล้านถ้วนบ่ได้บ่ ต่อเขา ได้ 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 ข้อยออกให้ก็ได้นะ คำน้องเพิ่นบ่ได้นะ เออ มันข้อยก็ได้คือกัน ส่ำแสนนะ โอ้ งามเด้นี่พี่น้อง มีภาพเดียวนี่ โอ้ เดี๋ยวๆ บ่ได้แล้ว ได้เห็นแล้ว มีครับ โอ้ เป็นคลิปวิดีโอก็มี โอ้ เป็นสีทองเลยนะ เอา แต่ว่าจอมันยังเป็นแบบนี้อยู่เนาะ แม่นบ่ แม่น แม่น เออ จอมันเป็นแบบไหน แบบว่ามันยังติดกับขอบมันอยู่หั่นนะ แม่น ว่าหยัง มันบ่แม่น อันนี้นะ ของเจ้ามันเป็นแบบไหน มันบ่ได้ติดกับขอบมัน มันสิ แม่น มันสิคือของเฮาอยู่กลางนี่นะ มันสิอยู่ กล้องมันสิอยู่กลางสินะ เออ แต่ว่าอันนี้มันติดขอบแล้ว จะเบิ่งในกล้องหน้ามันหั่นนะ มันสิจุกับขอบมันเลยหั่นนะเท้า จะเห็นบ่กล้องเฮา จะจับเบิ่งกล้องเฮานี่เห็นบ่ มันบ่ได้จุกับขอบมันเด้ ความหมายว่า แต่ว่ามันก็โอเคแหละ มันช่ำนั้นได้ ตัวไอโฟนนะ วิดีโอกันเลย แต่มีวิดีโอก็มีนี่ แต่ความหมายว่าเขาเจ้าแปลงมาบ่ สแกนหน้าได้บ่ มันก็ได้เบิดหั่นแหละ เออ มันก็มีตัวสแกนบ่สแกน เออ คันว่ามือสอง ตัวนี้เราได้ ความหมายว่าเขาเจ้าแปลงมาบ่นี่ก็บ่จักอีกนี่ เว้ากับมือสอง สแกนได้อยู่ น้องคนเราสแกนได้ คันว่าบ่ได้แปลงมาก็โอเคอยู่แล้ว งามอยู่ เอ้า แม่เฒ่า แม่เฒ่าแล้วเปิดให้ งบน่ะบ่มีดอก ถามไว้ ถามเขาไว้ ประมาณหมื่นต้นๆเนาะ โอ้ หำไป เอาบ่ทันได้มีทันได้มา มีนำข้อยนี่แหละ นี่ก็ประมาณนึงนี่ เท่าไหร่ 3,000 ขาด 3,000 เอ็ด 7,000 เนาะ แม่น 3,000 เอ็ดแหละ ความหมายว่า 8,000 เนาะ มีไป 8,000 แม่นแล้ว ความหมายน้องเพิ่นหั่น ตะกี้เพิ่นฝากให้มาให้ซื้อโทรศัพท์ได้นี่ เออ กินยาบ่ เป็นจั่งใดบัดนี้ ข้อยบ่ขาดยานี่มื้อเลย กินยาตลอดเลย หาน้ำบ่ เมื่อกี้ขึ้นได้บ่เลย ไปดิโต คือบ่เห็นมากินนำกันเมื่อคืนนี่ โอ้ย กินอิ่มแล้ว โอ้ย ลายบ่ได้แล้วกัน เอ้า กินบ่ มันสิเจ็บหัวแท้ เดี๋ยวเราคิดนำผัวหลาย คิดหยังนำบี้นะเว้ย บ่มีหยังนะเฮ้ย เออ คิดนำบี้เฮ็ดหยัง โอ้ย เตยคือบ่มาเทื่อวะ นี่แหละ บ่อยากโดนเซอร์ไพรส์บ่หมอนี่ คือนานมาแท้ จัก บ่จักค่ำบ่จักมืดเลยบัดเนาะ มันตะเว็นบ่เท่านั้นเด้ 4 โมงเนาะ คืออันนี้ขออนุญาตเติมหน่อยหนึ่ง อ้ายเอฟซีใจดีเพิ่น พอเว้าตอนใบเตยบ่ทันมา เพิ่นให้ฝากให้มาให้ซื้อโทรศัพท์ให้ เพิ่นละให้บอลลี่ซื้อแบบตัวธรรมดา ตัวคือข้อยใช้หั้นนะ ซัมซุงตัว 3,000 น้อยๆ นั่นนะ แล้ววันนี้ข้อยเพิ่นมาเบิ่งก่อน ยังบ่ทันซื้อ พอได้ยินว่าน้องเพิ่นว่ามักไอโฟน ไอโฟนหั้นนะ เอาแหละ แล้วบ่ฮู้ว่าเพิ่นสิแนวใดหั้นนะ สมมุติซื้อมาให้น้องเพิ่นก็เอา เรื่องเอานะ เอาแล้ว เออ ก็เอา แต่ว่า แต่ความหมายเพิ่นว่าเพิ่นอยากเอาไปไว้เฮียนไว้หยัง เพิ่นเคยใช้ไอโฟนหั้นนะ เฮาก็เลยว่า เพราะว่ามื้อก่อนน่ะก็ได้ยินบี้เว้าว่า มามอบให้ 3,000 เลยเด้ อาจจะได้ตื่มกันหั้นนะ เออ ก็เป็น 6,000 สมมุติว่าน้องยังบ่ทันซื้อหยังหั้นนะ เออ ก็คิดว่ามันก็ยังขาดอีกด้ามพันหั้นนะ เจ็ด เก้า 11 ขาดอีก 5,000 นี่ อันนี้อยู่ไสนี่โทรศัพท์นี่ ชิโน่ อยู่เซนหมู่เจ้านี่บ่ น้องเหมือนช่วงนั่นเจ้าหันบ่ เออ โอเค ใครอยู่ขนาดมันง่ายให้เรามาส่งเลยเด้ ขนาดนั้นกะ เออ แต่มันยังบ่พอติ ยังขาดประมาณ 3-4 พันปลายพี่น้องเอ้ย คันว่าสิรวมนำใบเตยมันพร้อมได้ ก็สิเอาเงินนำน้องเพิ่นมาพร้อมได้ สมมุติหั้นนะ เงินเพิ่นก็บ่ได้ใช้ จักแค่ไหนเนาะพี่น้องเอ้ย จักว่าทางไลน์ทางหยังก็เว้าอีกก่อนหน่อยหนึ่งเนาะ เจ้าแจกไลน์ใหม่ซะ ฮะ แจกไลน์ใหม่ซะ ตัวได้ไลน์ใหม่เดี๋ยวนี้นะ บ่อยากแจก ส่งมาหาไลน์บอลลี่ก็ได้ซะ เพราะว่าเจ้าก็เพิ่นส่งถามทางไลน์ข่อยก็เพิ่นวันๆ จักตอนนี้เนาะ แต่ว่า เจ้าก็เอาไลน์ใหม่ออก เอาไลน์เก่าออก ไทม์ไลน์เจ้าอยู่อันเก่าแม่นบ่ โอ้ เจ้าก็เปลี่ยนใหม่ แต่ว่าตั้งใหม่ แต่ว่าไลน์ตั้งใหม่ได้อยู่ ทางมันก่อน แล้วก็เอา QR โค้ดไลน์ใส่ไหม เอาไลน์ใหม่น่ะใส่ สิเป็นหยัง ความหมายน่ะ เตย กะว่ายังบ่ได้ซื้อหยังแม่นบ่เนาะ เจ้าพอฮู้แม่นบ่ เออ โอเค ถ้าสมมุติว่าอ้ายว่า ก็สิเอาตัวนี้ไว้ตื่มกัน สมมุติว่าหั้นนะ แล้วก็ถ้ามันมีอีกแล้วก็จะไปซื้อมาให้น้อง ถ้ามันบ่มีเฮาก็อาจจะใช้ธรรมดาไปก่อนก็ได้หั้นนะ สินะ เบิ่งตัวจริงก่อน อดเอาเนาะ แม่นๆ อดเอาก่อน แต่ว่าเจตนาอ้ายเพิ่นก็อยากให้ซื้อมาใช้ก่อนหั้นนะ แต่ว่าเฮาก็เดี๋ยวสิมาถาม ไปซื้อเลยติ มันยันมาแม่นยันมันกระเทินหั้นนะ ยันมามันกระเทินซื้อ เออ พอดีว่าเนี่ยพี่น้องเอ้ย ว่าได้ยินว่าทางน้องบี้ก็มี FC เพิ่นถามมาอยู่ว่าซอยน้องใบเตย แต่ว่าก็ยังบ่ทันได้ซอยหั้นนะ ยังซิกแซกอยู่ ทางข้อยก็มีอยู่ผู้หนึ่ง แต่ก็เอาเว้ายากเนาะ เฮาสิการันตีก็บ่ได้นะว่า เข้าใจ เข้าใจ มีอยู่ ข้อยถามอยู่สวรรค์บัดหมื่นปลายพุ้นได้ยาวเว้ย ปลายเท่าไหร่ ไอโฟนนี่หยังก็ ไอโฟน 13 Pro Max ศูนย์จีน ศูนย์จีน 12,500 ไอโฟน 13 ธรรมดา 12,500 คือกัน ร้านเฮาเคยซื้อนะ บ่แม่น อาจจะเป็นศูนย์ไทย บ่แม่นใช่ปะ บ่ มันสิน้อยกว่า มันก็ถือว่าจะเป็น จังหวะ ของปลอม บ่ปลอมดอก มันเช็คได้ มันเช็คได้ปลอมบ่ปลอม แต่ว่าประเด็นคือนานมาแท้ตอนนี้ โทรก็บ่ได้ เอ้ย โทรบ่ได้ เออ แม่นแล้วเนาะ สิโทรก็บ่ได้เนาะ โทรศัพท์เราบ่มี เวรกรรม เบิ่งเขาสิลองโทรหาแม่เราให้เบิ่ง เผื่อเรา เออ มา เออ ลองมึงดู แป๊บโทรศัพท์ โทรให้นี่ โอเค โอ้ ล่มได้ให้ล่มเลย ใบเตยมาแล้ว ใบเตยมาแล้ว ล่มได้ให้ล่มได้ ล่มได้ ล่มได้ เข้าฮ่ม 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 ใส่แล้วกินนะ โบถามหาแล้วกิน มาแล้ว มาแล้ว ใส่แล้วกินนะ คือว่าไปซื้ออัน โดย โดย แซลมอน ไอ้เรา โบ โดย ตัว ไปซื้อไปยังยืน ไปซื้อใบยั่งยืน ยังยืนยังวะ ไปยังให้ใบยังยืนนะ เอาแต่งยืนที่อยู่ เออ ไปขึ้นมานั่งพี่ละ นั่งกินลูกชิ้นก่อน ไอ้ยาวซื้อมาฝากนะ ใบยังยืนยังวะ ใบยังยืน ไปสมัครเวียกที่มีที่อยู่ เฮาสิ เจ้าจะไปสมัครเวียกไส ไปเวียกไส แม่เฮา ชื่อแม่ เออ ซื้อเอาไว้ใบยังยืน เอาเลย สบายดีล่ะ เดี๋ยวก็จะ หมาน้อยตกน้ำ หมาน้อยตกน้ำ เว้าซะ เออ เดี๋ยวหน่อย เนี่ยอะไรนี่นะ เออ กล้องไอ้บี้บ้านนี่เด้ ไปสิ บ่เมือบ่ ว่าจะมาคืนเพิ่นนะ จะมาคืนเพิ่น กินไหม กินแล้ว เอาบอกคืนนี้ กินก่อนโลดแล้วเนาะ จะซื้อมาเปล่า กินแล้วใช่ไหม กินแล้ว น้อยอีเลย พอแล้วว่ากินกาแฟมาแล้วมันอยากเน้นๆ นะ ก็แม่นอยู่ แม่นนั่นเหรอ จอดๆ จอดได้บ่นะคะ แม่นบ่ อยู่ไส เอ้า อยู่ไสวะ เขาขี่กันไป เซโนฟอยนะ บ่ จอดได้ คือรถจักรนะ จอดได้บ่ล่ะนะ ไกลๆ ไปจอดอยู่ ใกล้ๆ นี้ เออ ให้จอดเปิดคลิปซื่อๆ กาแฟในไสสิมีอยู่นี่ เห็นบ่ พอเรา เอ้า คุ้นๆ แท้ล่ะครับ บ่จื่อ ว่าสิโทรตามมัน โทรศัพท์ก็บ่มี สิเว้าแนวใดนี่ก็ได้ มาถ่าโดนเติบแล้ว กินได้ กินได้ หรือสิกินขนมก็ได้ ขนมในกล่องอ้าย แกะออกมากิน เป็นหยัง เออ กินขนมก็มีอยู่ เอามาฝาก แต่ว่ายัดไว้หั่น เฮ็ดคือเซอร์ไพรส์เซอร์ไพรส์หั่นนะ เซอร์ไพรส์ขนม เซอร์ไพรส์ขนม เอาไม้ให้ใบเตยหน่อยหนึ่งดูล่ะ จะได้ยินเสียงเพิ่นนี่ เสียงเป็นหยังบ่ ลูกไผเจ้าบ่นี่ ลูกไผข่อยนี่ อีกแล้วเนาะ มีหยังล่ะบัดนี้ ไผสิเหมาะสมกับไผเด้บัด เบิ่งก่อน เบิ่งก่อน ตัดผมมาใหม่นะ ตัดผมมาใหม่ เพิ่นอวดลูกชายเพิ่นเลยได้ เห็นบ่ เออ คนเฮามันออกโตแฮงไปนั่นบ่ เฮ้ย มันสิเหมาะบ่ เออ หล่อเกิน ย่อมาหน่อยเด้ เดี๋ยว เออ บอกคือธรรมดา เฉยซะ เออ เพิ่นบ่มักเด้แล้วบัดนี้ เสียใจ ผูกคอซะเถาะ มักกว่าส่งอีกจัก บ่ บ่มัก บ่มัก มักคนน้อยหรือคนใหญ่ คนใหญ่กว่าล่ะ ในใจ ในใจ อายุบ่ อายุ มักคนใหญ่กว่า มักคนใหญ่กว่า เออ ใหญ่กว่าประมาณเท่าไหร่ แล้วแต่ 60 ประมาณ 20 ปลาย 10 19 ก็ได้ 18 ก็ได้ เจ้าเท่าไหร่ก็ 10 15 เนาะ 14 15 ตีไป 15 ซะ โดย ตอนนี้อยู่หมดแล้ว 19 สมมุติเด้อ สมมุติว่า ส่ำไอ้ยาวนี่เฒ่าโพดบ่ ในใจ สมมุติว่า 30 สินะ ส่ำชุมอ้ายนี่ก็ได้ ส่ำชุมอ้ายนี่ บ่ค่อยปานใด เฒ่าปานใด พอดีๆ อ่ะ สมมุติว่ามีคนอายุส่ำชุมอ้ายนี่มาจีบเจ้านี่นะ ก็ต้องเบิ่งก่อนบ่ เฒ่าโพดบ่ในใจอีหลี ก็บ่ได้เฒ่าโพด ก็ปานกลาง แต่ว่าบ่ได้มักนะส่ำนี้ ทำไมเฒ่าเอ้ยเงิด เพิ่นว่า ได้ยินว่าโบราณเพิ่นว่าเด็กน้อยตัวบ่เป็น คิดแนวใดก็เว้าแนวนั้นเด้ เข้าใจบ่ เออ ส่ำไอ้นิวหั่นแหละถูกแล้ว แม่นบ่ มาที่นี่นะ โอ้ย บ่แล้วกะอายุ เออ เว้าพื้นอายุ ไอ้เว้าพื้นอายุ ข้างเดียวนะ เออ โอ้ยเนาะ เว้าไปเลย ความหมายว่าก็มันก็แม่นความน้องอยู่ คันว่า 30 มันผัดสิครึ่งเลยเด้หั่นเนาะ มันสิคนละครึ่งเลย ผู้นี้ปัญหาก็ 15 เด้ เออ ความหมายก็คนสิคนละครึ่งๆ เลยนะ เออ เดี๋ยวอาจสิถ่าเบิ่ง อาจสิถ่าเบิ่ง เออ จังหน่อยอ้าย ผัวเฮาอายุ 40 อ้ายสิหัวเราะคักๆ เลย เออ หมายน้องเพิ่นว่านี่ก็แม่นอยู่พี่น้อง ก็แม่น ก็แม่น มันเหมือนว่าเอารุ่นน้องก่อนกว่าเนี่ยมันก็แบบใจนิดนึงนะ ก็เข้าใจ ข่อยเนี่ยใจแล้วข่อย เออ ได้เมียเฒ่าเจ้าเนาะ เมียเอาใจแล้วข่อย นั่นบ่ เฮาคิดว่าเมียเฮา เฮ้ย โอ้ย ตื่นบ่ มันยังละบาด เหล็กเว้ย เจ้าคิดว่าแนวใด ให้ไปคิดว่าหยังก็ มา เมื่อคืนเห็นเมียเพิ่นมาแบบ คิดว่าเพิ่นได้เฒ่ากว่าเมีย เมื่อ เอา เอาไปเลยละกล้องนี้เอา เอาไปเลย สาวแพงต้องจกแล้ว ได้สิไพ่ให้ เอาไปเลยกล้องนี้ พอสนใจ เซอร์ไพรส์แนวใดบ่าวบี้เซอร์ไพรส์ว่านี่ กล้อง เดี๋ยว มันแต่มื้อวาน ฟังไอ้ถาม อยากถืกเซอร์ไพรส์อยู่บ่ อยากอยู่ กินลูกชิ้นก่อนซะ แต่ว่ามีเซอร์ไพรส์อยู่บ่จัก แต่ว่ามันเป็นกล่องเก่า กล่องเปล่านะ ลองเปิดเบิ่ง ลองเปิดเบิ่ง เผื่อมันมีเด้ เผื่อมันมีเด้ซะ กล่องเก่ามันก็มีใหม่ได้เด้ เห็นบ่ อย่าภาพ ให้ลูกชิ้นก้อนใหญ่มันออกมาคืนเลยนะ กล่องเก่าอยู่แต่ว่าเขาใส่ใหม่ดิ กล่องเก่าก็มีหัวใจอยู่เด้ เออ เห็นบ่ก็ เปิดแล้วบ่ กล่องเก่าก็มีหัวใจอยู่ กินลูกชิ้นก่อน อื่นๆ ลูกชิ้นก่อน ให้มันอิ่มๆ กัน แต่มันสิออกมาเนาะ เดี๋ยวสิถึงอ้ายหลอกบ่จ๊ะ อ้ายหยอกแกล้งเพราะได้คอนเทนต์ดิซื้อ เกือบบ่จัก เบียร์เนาะ เคยเห็นปล่อยผมก็เชื่อผมพูดว่าล่ะ ปล่อยผม มันสิไปยืดอยู่ มันฟูเด้ คล้ายๆ ผมน้องอยู่ดี เออ แม่นละ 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 ไปเตย บ่แม่น มันจะมานั่งพี่ เออ ไอ้โบ จะไปนั่งพี่ มุมกล้องไอ้มันรู้สึกว่าบ่อยากได้ปานใด ย้ำมาพี่ โอเค อ่ะ แกะเบิ่ง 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 งามเลย เปิดหน้าขนมมา เอาคือฮู้วะ เดี๋ยว เดา เดา เอา เดี๋ยวขอปิดนี่ เออ เอาอันนี้ก่อน เอาอันนี้ก่อน เดี๋ยวมันสิ นี่ก่อน นี่ก่อน แตกตาย เอาก่อน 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 เกือบฝ่ามือแล้วสินะ ตื่นเต้นนะ เอาพี่ เอาเจ้าลูกชิ้นเอากัน เอาน้ำมาก่อน น้ำมาก่อน น้ำมาก่อน อะไรมันคือกล่องกว้างนะวะ เอาตี เจ้ามีงูบ่จัก ย่านเด้อเว้ย งูเด้งหั่นเด้ หนึ่ง สอง สอง สาม สาม ก็เปิดบอก แมว แม่ขนม แกะเบิ่ง แกะออกมากินเบิ่ง ขนมหยังแซ่บเด้ เห็นว่าขนมกะ มันเนี่ย โดนหลอก โอ้ย เสียใจเด้ บ่ บ่ได้เสียใจ ขนมก็ได้ใจ เออ ขนมมีใจ โอ้ย อ้ายก็มีใจคือกันเด้อ เออ บ่ลึงมีใจหั่นนะ เออ กินไหมอ่ะ กิน กินหยัง สด สายตา แล้วกะเน็ต เบิ่งเบิดละบ่ เบิ่งเบิดละบ่ เบิ่งเบิดแล้ว เบิ่งเบิดแล้ว ในกล่องเบิ่งเบิดแล้ว มึงอีกเหรอ มีอีกบ่ เบิ่งเบิดคักแล้ว เออ เบิ่งเบิดแล้ว เบิ่งเบิดแล้ว ไผๆ ของไผ ขนมเทียน ก็ให้เจ้า กันให้โบก็ให้โบเปิดแต่โดนแล้วนี่ได้จังถ่าเจ้านะ ว้าว อะไรบ่ โอเค อ้ายสิเคยตั๋วคน อันนี้สิหายแก โอ้ตาย เบิ่งดู เบิ่งดู เท่าใด เบิ่งดูฮะ เบิ่งดู บ่กล้าจับนะ บ่แม่นกันเนาะ ก็เงินเจ้า เอามาให้เจ้าก็ยังว่า แท้บ่ แท้ 3,050 เออ 70 พัน 3,000 บาทกับเงินกีบ 70 พัน ก็เอามาให้เจ้า อ้ายเอามาให้ อีหลี ก็อีหลี ผู้ใหญ่สิตั๋วเด็กน้อยว่าซะ เออ เอาให้ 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 บ่เอาบ่ มันได้กล่องนี้ไว้ก่อน เตยเตย สิให้อีก ให้บ่ออก ให้บ่ออก มันอ้าย มันให้บ่ออก มันแบบว่ามันอันนี้เด้ มัน หลายคนบอก บ่แม่นหลายคนดอก อย่าให้ครับ บ่ให้ก็บ่ต้องให้ ให้ก็ยังสิให้อยู่ พี่น้องเอ้ย เออ FC เพิ่นฝากมาให้ เดี๋ยว โอ้ย เออ FC เพิ่นฝากมาให้น้องใบเตย พี่น้องเอ้ยเนาะ เอาคือก้มหน้า ก้มหน้าเฮ็ดหยังล่ะบัดนี้ เออ อย่าเป็นแนวนั้น มันก็สิเล่าให้ฟัง เพิ่นฝากมาให้อ้ายซื้อโทรศัพท์ให้เจ้า โดย เพิ่นให้อ้ายซื้อโทรศัพท์แบบว่า แบบอ้ายให้อ้ายเบิ่ง เจ้าเบิ่งมื้อนั้นนะ แบบไอ้ซัมซุงตัว 3,000 ปลายนะ โดย แต่อ้ายยังบ่ทันซื้อ เพราะได้ยินว่าเจ้านั่นอยากได้ไอโฟนตัวหนึ่งหั้น ตัว 13 หั้นหั้นนะ โดย ก็เลยอ้ายก็เลยว่าสิมาถามเจ้าก่อน โดย ให้อ้ายซื้อบ่หรือสิเก็บไว้ก่อน ยังมีอีก 3,000 ตัวไอ้เบี้ยให้เก็บไว้ เออ อันนั้นเจ้ายังบ่ได้ใช้หยังแม่นบ่ โดย คันสมมุติว่ามันมีทางอาญามาอีก 4 หรือ 5,000 สินะ แล้วอ้ายขอนำเจ้า 3,000 มาได้บ่ สิไปซื้อโทรศัพท์มาให้สินะ มันบ่พอนะ เออ สิโฮมมาให้ซื้อ โฮม ก็สิโฮมกันซื้อโทรศัพท์ให้เจ้าหั่นนะ เจ้าเข้าใจบ่ โอ้ มันบ่พอ ได้เอานำเจ้ามาอีก 3,000 บาท ได้ ได้เนาะ ก็เจ้าสิโฮมมาซื้อโทรศัพท์อยู่แล้วแม่นบ่ โดย แต่ว่าอันนี้นะอ้ายยังบ่ทันได้ถามเพิ่นเด้อ ยังบ่ได้ถามเจ้าของผู้เพิ่น ผู้เจ้าของเงินเพิ่นหั้น โดย เพิ่นฝากมาว่าให้ไปซื้อโทรศัพท์ให้น้องใบเตยแหน่ เห็นว่าบ่มีโทรศัพท์ เพิ่นก็มีบ่ เพิ่นก็ซอยได้บ่หลายหั้นนะ โดย แต่บัดนี้ละอ้ายก็ อ้ายก็สิมาถามเจ้าก่อนนั่นแหละ เพิ่นฝากมา 3,100 พี่น้อง เป็นเงินบาท โดย 3,100 แล้วก็เพิ่นว่านี่เด้ เพิ่นแคปรูปมา จักสิแม่นคลิปตัวใดนี่ เพิ่นแคปรูปมาให้อ้ายนี่ แต่เดี๋ยวอ้ายสิขอเก็บเงินนี่เอาไว้ก่อนเด้อ โดย แล้วอ้ายสิไปถามเพิ่นว่าเพิ่นสิเห็นดีแนวใด โดย แต่ว่าอ้ายมีแต่อ้ายมาแจ้งเจ้าว่าเพิ่นอยากซอยเจ้าหั่นนะ โดย แต่บ่าวลีเองก็ยังบ่ทันได้ซื้อ อันนั้นแหละ คันว่าเพิ่นว่า โอเค บ่มีปัญหา แนวใดก็ได้ ก็จั่งว่ากัน โดย แล้วก็เท่ากับน้องเพิ่นน่ะมีเงิน 6,000 ตอนนี้ คันสิโฮมกับเงินน้องเพิ่นได้ คันเว้าพื้นมันหั่นนะ เห็น คันสมมุติว่ามี FC ทางอ้ายยาวอีก เพิ่นฝากมาอีกจัก 3,000 หรือ 4,000 หั่นนะ แต่ว่าถ้ามันขาดเล็กน้อยก็อ้ายสิเอาเงินส่วนตัวซุมอ้ายตื่มใส่ให้ก็ได้ อยากให้เจ้าได้หั่นนะ แล้วไอ้ ให้เราเบิ่งดู โทรศัพท์ที่ว่าน้องเจ้าส่งมาขายนะ แม่นรุ่นนี้บ่ ให้ใบเตยเบิ่งดู เพิ่นอยากได้แบบนี้ เพิ่นสิเอาไว้ใช้ไปเฮียนว่าซั่นหั้นนะ เพิ่นเคยใช้จั่งซี้ อันนี้บ่แพงโพดบ่ แต่ว่ามักบ่ส่วนตัว มักบ่ล่ะ มันก็มักแล้วโปรแม็กเนาะ 10 โปร 13 โปรบ่ เออ 3 โปรแม็ก อ๋อ คักๆ เลยบ่ถ้าแบบนี้ ก็ได้อยู่ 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 เสียงหั้นนะ เสียงหั้นนะ ก็ได้อยู่หั้นนะ ใจน้องอีหลีอยากได้ 13 ซื่อๆ แม่นบ่ แนวใดก็ได้เฮานะ โปรหรือธรรมดาก็ได้ ขอแค่เป็นไอโฟน แม่นแล้ววะ โดย คันว่าแนวใดก็ได้ อ้ายไปซื้อซัมซุงมาให้แล้วจักหน่อย ก็หมายมักยี่ห้อนี่นะ เป็นมือสองก็อย่า แต่มักยี่ห้อไอโฟนนี่ แต่คือของอันนั้น หมอนั่นน่ะ หมอโบนั่น บ่ได้แม่นอยู่นี่บ่ เด้นี่ อันนี้ธรรมดา 13 คือกันบ่เนาะ แต่ว่ามันสิน้อยกว่าไงเฒ่า มีเลนส์เนาะ มีเลนส์ มีสองเลนส์เนาะ กล้องก็มีสอง กล้องตัวนั้นมีสามแม่นบ่ โดย อันของโปรมีสาม มันสิใหญ่เด้ โดย เอ้ย บ่ 500 วิ มื้อใดสิมา มาจากเมืองเนาะ บ่ถ่ายอยู่เด้อ เบิ่งหาจับมาให้อ้ายเบิ่งนี่ ตัวนี้ แบบนี้แบบว่าสุดเลยแม่นบ่เนาะ ในใจเจ้าตัวนี้แม่นบ่ โดย คือมันใหญ่เด้พี่น้อง นี่มันจอมันใหญ่กว่าแม่นบ่ล่ะ จอมันใหญ่กว่า แม่น จอมันใหญ่ นี่ น้องเพิ่นอยากได้สีนี้ก็ได้บ่ สมมุติว่า ได้เนาะ สีทองงามเด้นี่ ก็วันนั้นแหละ อัน 7 ล้านบ่ว่าเยาว 7 ล้าน 1 แสน โอ้ ความจำ 128 มักถ่ายรูปบ่ มักอยู่ มักถ่ายรูปพ่อกับแม่ 128 นี่ถือว่าน้อยเนาะ มันก็น้อย ของเจ้าเท่าไหร่ 128 ก็โอเค บ่เป็นหยัง พวกนี้ก็ใช้ได้ เนาะ ลบ มันมีหม่องเก็บบ่ มันเพิ่มได้บ่ เพิ่ม เฮาต้องไปอันน่ะ ไปซื้ออันน่ะจิกมาใส่อีก ใส่เมมได้บ่ เฮาก็บ่ฮู้ บ่ฮู้ บ่เคยเห็น มันก็เต็มแน่แหละ แต่ว่าแบบเฮาเคยเห็นในคลิปว่าถ้าเมมเต็มแต่แบบเขาไปซื้อนำมาใส่เพิ่มนะ แบบเป็น 200 กิกบ่ซั่นซี้ เดี๋ยวสิซื้อให้เฮาใหม่บ่ เฮ็ดสิโยนของเฮาติ เอา 17 เด้อ ว้า ขอโทษนะ ขอโทษนะ เมียยังบ่มีอยู่ติ เมียยังบ่มีอยู่ เออ คือว่ามีบ่มีก็ไปโยนเขาถิ่มเนาะ ใหม่แล้วบ่เดี๋ยวก่อน ก็นั่นแหละเด้อ ใบเตย เวลามันยืดยาว มีแต่อ้ายสิ โดย ฝากให้เจ้านบมือขึ้นแล้วก็เบิ่งกันเด้อ ขอบอกขอบใจ ขอบบุญขอบคุณอ้าย เพิ่นชื่อว่าอ้ายพัด โดย อ้ายพัดคนสกลนคร โดย มันอยู่ อ้ายพัดอยู่จังหวัดสกลนครเนาะ โดย ประมาณนี้ เดี๋ยวอ้ายสิไปถามเพิ่นอีกเทื่อนึงว่าประมาณใด มีแต่เจ้ากำเงินขึ้นแล้วก็นบมือขอบอกขอบใจ โดย เพิ่นฝากมาให้ 3,100 บาท โดย พี่น้องเนาะ อ่ะ นบมือขึ้นรถละ ขอบอกขอบใจ เด้อ อ้ายพัดให้เจ้าอันนั้น อยู่ดีมีแฮง ความเจ็บอย่าได้ ความไข้อย่ามี อย่าเจ็บอย่าจน ให้ร่ำรวยๆ เด้อ ขอให้เฮงๆ ปังๆ เจ้ากะไปทางใดมาทางใดก็ให้คอยตลอดปลอดภัยเด้อ สาธุ โดย โอเค แล้วจั่งว่ากันซั่นนะ พี่น้องเอ้ยเนาะ โดย ก็ความฝันเริ่มใกล้สิเป็นจริงแล้วเนาะ มีตัวนั้นเด้อยาว โดย โดย ถามเบิ่งตืม ถามเบิ่งตืม ตัว 13 ธรรมดานะ อาจจะถูกลงกว่านี้ สมมุติว่าหั้นนะ ลองเบิ่งเนาะ ถามลองถามตืมก็ได้เด้อ แชทถามโลด มีบ่ 13 ธรรมดาสินะ เอา สบายดี อยู่ดีมีแฮงเด้อล่ะ แล้วเวลาก็ยืดยาว เดี๋ยวบ่าวลีสิขอเก็บเงินนี้ไว้ก่อนแหละ ถ้าแนวใดจั่งสิถามอ้ายเพิ่นใหม่ เดี๋ยวจั่งว่ากัน อยู่ดีมีแฮง ขอบคุณ ขอบใจหลายๆ ไปแล้ว บ๊ายบาย สบายดี